嚟帮衬过。阿哥，早晨啊！诶，好水威，揾阿祖啊，佢唔喺度喎。揾阿祖，我嚟非法嘅。啊？喂。啊？搞笑啊嘛！你咪以為笠住條頭巾冇人知道你光頭先得噶？呢個頭髮整咩？你真係咁咪係咯，唔係非法，係嚟混吉嘅啫。混吉啊？邊個話冇頭髮噶？望清楚啲，睇到未？嚇、三毛？三條毛毛都叫做頭髮啦。我發現佢咧有少少開叉，唔該啊，洗剪吹焗一樣都冇少啊。洗髮咁麻煩啊！你等我嚟。呀！嗱，咁咪得啦嗱。你剝咗我三條頭髮啦你！你知唔知我突然生三條髮出嚟，諗住發發發，因為發硬啊！你掹咗佢，我知佢發硬，你知唔知我點樣發硬？你知唔知啊？哎呀，好水威啊！哇！你真係掹你三條頭髮啫，我日啊都剪唔少啦。哎呀，幫你慳唔少錢噶啦，多謝老細啦。唔係係咧，你真係。哦，照你咁讲啊，三条头发就发啦，我成头头发咪发得好凄凉嘅真系。你食乜嘢你？你快把三条头发，三条头发俾我。哎呀，你快把三条头发俾我，帮好手啊！哇，乜咁多人追阿周杰伦噶吓？唔系啊嘛，周杰伦边得似靓仔啫？咁就系箍少少啫嘛，就头发多啲啫嘛，真系头发。康奇哥啊，康奇哥，你真系夹硬掹咗我啲发发发啲入去，真系我唔能够就咁算数，我一定咧用我发发发报仇。系啦系啦系啦，一于系咁话，我喺周杰伦嘅网站度咧，将康家嘅地址啊、电话号码咧就输入去，话康家咧系周杰伦喺广州嘅亲戚嚟嘅，咁佢啲影迷啊，咪肯定系打佢屋企嘅电话啊，去佢屋企度搞佢，有乜烦都烦死佢啦，系咪啊？即系咁话，啊，哎呀，电话电话。哎，揾边位？啊，周杰伦，唔好意思，你打错咗，我哋姓康嘅。系，咩话？又揾周杰伦？搞错，我都话我哋姓康噶啦，唔该你又唔好打嚟啦，好唔好啊？啊，系走。你打錯啲，你唔好話俾我聽，佢揾嗰周杰倫係唱歌嗰個啊！嚇，通通趴低嗰個啊！打到嚟呢度，係啊，開始，又嚟啊！得啦，得啦，喂，你好，哦，揾阿倫啊，兩耳婆個仔啊嘛，唔係唱歌噶，哦，我知，嗰個喺香港嚟啊，唔係啊，台灣噶。周杰伦就冇啦，呢度咧周身痕有个，使唔使我帮你拗啊？喂，吸机啦，咁咪搞掂咯。都话时话啲 fans 系咪傻咗啊？追星追到嚟呢度都有嘅，唉，黐线。啊？唔系啊嘛？又嚟？哎呀，皇帝啊，跟你说了很多次，这里不是周杰伦的家啊，你当然不信的，你好好好，你不信你当我是周杰伦跟我谈好吗？喂喂，你不找我谈就算了，为什么找我妈呢？你真是多滚鱼啊，你真是，哎呀，有没有搞错啊？你这样，有没有共伤啊？咩事啫？系咪个电话坏咗啫？成晚咁样响度。电话就冇坏，打电话嗰啲人衰嘅啫。啊，系都要我打电话嚟同周杰伦倾偈喎，真系。啊，咱们家跟周杰伦八竿子都打不上，他打这儿找周杰伦干啥呀？咁搞法成晚唔使瞓啦，系嘛？啊，哥哥，掹过电话先，哎，就坐唔到啦，瞓觉瞓觉。哎。哎呀，打错都话唔系周杰伦屋企咯，
今日已經清淨咗好多咁喎。乜梗係啦，人哋夜晚啊騷擾你哋，日頭都俾人瞓先得噶嘛。哦，咁佢打電話知道打錯咗，咪唔打嚟咯。唉，你好，有人嗎？哎，你好，你好。你好，你好。請問是康家嗎？係啊，你係？啊，我叫尤文啊。啊？尤文？啊，是是是。啊，咁我知揾邊個啦。哦，是。拉送啊！哎，謝謝。有人揾你？有啊。哎，大家好，大家好。啊，你好，你好。哎，我叫边位啊？我叫尤文，游子的游，文章的文。哦哦。啊，是这个东大历史系的博士生。东大历史系啊？哇，东大系名牌大学嚟噶噃。咁你咪即系尤文博士？啊，是是是。嚟嚟嚟嚟嚟，坐坐坐坐坐。听到听到听到啊！啊，嚟嚟嚟，哎，尤博士，今晚嚟我哋寒舍，唔知有啲咩事咁咧？哦，是这样的，本人就非常的崇拜周杰伦。然后我也非常欣赏他那种中国风的歌曲，所以呢，这次千里之外啊，从学校来到贵府上拜访，就是希望这个拜见一下周杰伦啊。然后呢，最好可以和他促膝长谈，那就太棒了。哎，尤文博士啊，我谂你游错地方，因为咧，周杰伦咧喺台湾嘅，唔喺我哋西关。哎，我听说周杰伦最近要来广州，他一定会来看望你们的。毕竟你们是亲戚嘛，对不对？啊！我哋同周杰伦亲戚。哎呀，老爷，乜你唔早啲讲啫？我系有冇发达啦，真系。哎呀，数住边系啫？博士啊，我连周杰伦都未见过噃，点可能系亲戚咧？喂，喂，有冇搞错啊？晚黑打完就算啦，日头都要骚扰埋，冇周杰伦啊！真是。唉。冇周杰伦啦！哎呀，掹仔，掹仔，啊，尤文博士啊！怎么说？我谂你真系搞错地方啦！我哋呢度咧冇你要揾嘅人。我觉得这不可能嘛！对，那么多人打电话来你们家找周杰伦，你们却说没有这个人的存在，那不应该这样刻意隐瞒一些事实的嘛？对不对？喂，尤博士，你真系搞错咗，我点会隐瞒啫？我哋又冇呢种关系啊嘛！咁啊系啦，我哋边不同阿周杰伦有关系？系咯，吓。嗱，我哋屋企啊冇一幅阿周杰伦嘅海报噶，我点会有啦？能咧？为什么没有周杰伦的海报？这很明摆就是你们把周杰伦的照片、海报全都收起来了。喂，好，你唔想嘛？入去，随便睇下，你睇下有啲咩周杰伦嘅嘢喺度。随便睇下吓，系有啲咩？边样嘢有啦？吓，做咩啊？菊花残，满地伤，你的笑容已泛黄，花落人断肠。我心事。反来啊，反来！你冇事嘛你？这个是周杰伦的那个《菊花台》的这个创作灵感来源啊，我敢断定是这样的。哇，一盆菊花同周杰伦有亲戚关系，如果系照你咁嘅推理嘅话，成条街都系同周杰伦有亲戚关系啦。真系啊！再看这幅字啊，东风洒雨露，惠人天地春啊！哎呀，博士啊，呢幅字咧就我写嘅，系李白嘅诗嚟嘅。佢呢个咁同周杰伦乜关系啫？谁在用一把弹奏一曲东风破？岁月在墙上剥落，看见小时候。东风破的原型都听过东风破没有？东风破的原型。喂，有样嘢唔明啊？怎么样？佢有东风两个字就系东风破嘅原型，咁广州有条东风路嘅，咁即系都系东风破嘅原型啦，系嘛？真系。准备花樽又有咩唱法咧？花瓶这次我就不唱了，但是我知道周杰伦的《青花瓷》，但是我没想到周杰伦的《青花瓷》会在你们家出现。啊！喂，咪住先，哥哥仔啊！你咁鬼好想象力啊！你不如去写小说啦吧。咁咪系咯。这个问题啊，如果一个证据，那可以说是偶然，但是你想，一、二、三，这么多。还说不是和周杰伦是亲戚关系吗？哎呀，先排下来再说。喂，哎，啱先边个放佢入嚟嘅？我佢应该连你都拍埋扯啊！你搞翻掂佢啊！你喂喂你，老豆，
喂，老豆，咩事啊？你老老实实话俾我听，我哋康家同周杰伦系咪有密切关系？哇，唔系啊嘛，连你都以为我哋同周杰伦系亲戚啊？家阵咧，嗰个游博士啊，喺网上咧发表一篇论文，列出咗好多证据，证明咗我哋康家同周家咧有密切嘅关系。系，嗱，我将佢打印咗出嚟添啊！哇，咁哇乜咁厚啊？喂，佢想出书啊？清末民初啊？康家同埋周家系广州嘅四大名门之一，而且系表亲关系。哇！后嚟由于历史原因，周家去了台湾，而康家则留在广州。哇，老豆，讲到似层层喎。后边咧仲有人物列表添啊，系佢啊，冇理由噶，我都未听阿爷讲过。唔系喎，老爷啊，会唔会系老太爷佢咧？即係驚住有咩歷史瓜葛啦，於是乎咧就隱瞞咗事實咧。不過話是話喎，嗰個咁嘅游博士，佢係高級知識分子嚟噶嘛。如果我哋康家同周家冇關係嘅，佢何必嘥咁多時間蹲住喺度咧？係喎，有道理喎。唔係啦，老豆。嗱嗱臨抄個族譜出嚟查一查佢啦。哎呀，都話冇關係，冇關係啦。唔通我嘅親戚有幾多我唔清楚嘛？喂，哥。糟了！没事啊，那个游博士守在咱们家门口，说非要等到那个什么周杰伦出现不可。哎呀，嗰啲屎桥我见得多，由得佢，等耐咗咧，佢就自然消失噶啦。哎，姚生，姚生，哇，乜你琴晚啊成晚喺度瞓啊？睇一样影作，影作。成日喺度咁瞓通宵，喂，咁你唔攰噶吗？为了能够和这个周杰伦交流中国风的心得，我这些辛苦，我觉得都是值得的，对吧？有声有声，你说。嗱，周杰伦咧又唔会嚟呢度嘅，你等就白等嘅啫。康先生啊，您是要考验我的诚意是吗？周杰伦一天不来。我一直会在这儿，我是不会走的。咁你咪等到够咯。哦，您请便。哎，哎，你好。早，这个，您是周杰伦派来的是吗？咩轮呢？咩轮派我嚟？就那个，哎呀，双节棍呐，唱歌那周杰伦。我同佢三唔識七咁係咪？點解佢派我嚟嘅咩？阿君添，我係啊康家嘅隔離鄰舍，幾廿年老街坊過嚟傾下偈嘅啫。喂！這個，您姓周？我點會姓周啊？我姓我老豆嗰個姓。那您一定是周杰倫的歌迷是吧？哎呀，猜對了。我唔係歌迷，我係粵劇迷啊。粵劇迷。喂，生。查完户口未啊？我入得去未啊？嗯，请便，抱歉啊。阿康啊！祝生啊，咩事啊？嗱，你派个门神喺门口守住门口，喂，我入嚟倾下偈啫，系嘛？佢居然要查户口咁查我，差啲仲要揿埋手指无印先俾入。我边又有个门神啊？几时请个门神啫？哇，唔系咁讲嘢系嘛咧？戴眼鏡啊，神高神大嗰個啊，佢仲問我係咪周杰倫派嚟喎？哦，你話嗰個係嘛？哦，嗰個遊博士嚟嘅，佢咧就係周杰倫嘅擁趸。哇，有冇傻得咁交關㗎嚇？喂，不過唔係啊，話時話喎，康。嗯。啊，我同你做咗幾廿年老街坊㗎啦，係嘛？你乜親戚我都見過曬㗎啦。幾時聽講你同個咩周杰倫係啊親戚關係嘅啫我哋同周杰倫都有親戚關係啫。啊，俾佢傳下傳下，我哋無啦啦同周杰倫有親戚關係添。對呀，朱師奶，俺們都不知道是咋回事。這個尤博士啊，非說周杰倫跟俺們家是親戚，所以呢，他就一直在門口守着，非說要守到周杰倫出現為止。哎呀，咁守到幾時啊？哎呀！哎，你好啊，是我。乜你仲喺度啊？在啊，我必须等到周杰伦，我才会走，是吧？哎呀，哥哥仔啊，我要讲几多次你先信噶？我哋唔系佢亲戚嚟噶。不可能！我一定会等到周杰伦的，等不到他，我不走。咁你慢慢等啦。好。死守着不行吧？
我得学狗仔队的方法啊，监视他，等他一出来，再抓着他。还见不到周杰伦吗？菊花残，满地伤。哎，就知得走了喎！哈，我唔信我讲你唔掂。哎呀，好消息，好消息！咋啦？嗰个游魂博士卒之都消失咗啦。系咪真噶？咁咪一天都光晒咯。哎呀，那以后再也不会收到邻居的投诉啦。兵哥，喂，是我呀。姚博士你啊，是我，真系俾你吓死啊！出嚟！姚博士，是我。哇，唔系啩？我同嗰个僆仔走咗噶啦，咩而家走咗去做狗仔队咁贱噶？今日啊，争啲俾佢吓死添啊！咩啊？我都以为系贼嚟嘅。哎呀，那他这要是冷不丁出来吓吓咱们，那不比待在咱们家门口还恐怖啊？咪系啦，呢坛嘢都唔知几时可以收科。诶，喂，康啊！咩咩？阿仔伯，乖。听讲你屋企多咗部咩人肉闭路电视喎？咩人肉闭路电视？唉，咪即系个游博士咯。诶，乜佢唔系成日廿四小时扑喺你屋企嗰度监视住嘅咩？喂，迟啲啊，记得俾张周杰伦签名嘅 CD 俾我啊！真系咁样，真系。咩啊！如果你屋企唔系有个守门神啊，我真做咗连几廿年老街坊，我都唔知道，原来你同嗰个咩大明星系你个老表嚟噶。唔该，你叫你个大明星咧就同我签一张嗰个咩去嗰个 CD 嘅签名俾我啊！得，哎呀，好难啊！讲下笑都唔得喎，系啊，该会啦，康家无啦啦同我咩大明星啊拉上关系，无啦啦又黐咗一份嗰个咩超级 fans 嘅香口胶攞命啊！哎呀，喂，乜笑得咁肉酸嘅啫吓？边叫得罪我啫？咩意思啫？你学嘢啊？系我整蛊佢啊？咩啊？你整蛊佢嘅？点解啊？点解？因为康其功啊！掹咗我三条发咁啊，所以咧嗱，原来口水威整蛊嘅咩话？呢镬嘢原来口水威为咗报复我特登整出嚟嘅？系啊！哎呀，睇唔出嗰个口水威啊，大大只只个人咁鬼小气嘅喎，切掹佢三条头发啫嘛，使唔使啊咁大整蛊啊？咁啊系啦，枉我哋平时啊仲俾佢嚟知饮知食添啊！既然知道是一场整蛊，咁咪嗱嗱临话俾游博士听，等佢死咗条心，唔好成日嚟烦住我哋啦。哎呀，你以为你这样说他会相信啊？咁咪点？对付呢挺人咧，我有办法。以其人之道还治其人之身。啊，呢啲咧就叫做麻烦呼叫转移啦。什么？侯家和周家才是亲戚？系呀，我不信，不可能，我不信。呃你有奖品咩？其实咧，口水威咧就为咗掩人耳目，佢特登咧就喺网上咧就发布咧话我哋康家同周家系亲戚。其实咧佢嘅目的咧就系想转移视线。冇错啦，其实口水威先真真正正系周杰伦嘅亲戚嘅。口说无凭，证据啊？喂，证据啊？证据有啊，嗱，有个地方咧一定揾到嘅。边个啊？你又嚟揾你，你当正自己侦探啊，一定揾到嘅。喂，佢做咩去？租屋噶？佢咧就想参观下你间屋。系啦。哦。篮球，周杰伦最喜欢打篮球啦。系啊，讲起身真系羡慕死你啊！周杰伦咧次次嚟亲广州都揾佢打篮球噶。咁打篮球呢？系啊。我唔周杰伦，佢打咩篮球嘅真系？让开，都让开。咩事揾咩嚟？看到了没有？
这个字母 J， 周杰伦出道时最喜欢戴这种帽子了，还想不承认？哎呦，喂，周杰伦送俾你噶，讲笑咩？我自己买嘅，你傻噶，你真系。一般咧讲自己买嘅，多数都系噶啦。但从咁多迹象咧，你可以睇得出侯家同周家系亲戚啦。有道理啊！喂喂，我同周杰伦冇亲戚关系，千祈唔好信佢你。口水喂，趁人少少咪认咗佢咯。喂，你成日同我讲你系阿周杰伦嘅表哥嚟噶。表哥系啊系啊系啊，我听过噶。不对呀、啊，那他长这么难看，那周杰伦那么帅，都不像呢。哎。你讲得啱啊！我长得咁靓仔，周杰伦咁肉酸，我点同个亲戚关系啊？真系。喂，还想不承认吗？周杰伦的千里之外，你还想不承认？妈呀妈！你告诉我，你告诉我，周杰伦什么时候还来广州？啊、他每次来待多久？他下次什么时候来？我非常欣赏他的中国风歌曲，你帮帮我吧，我要见到周杰伦。你老化了，你救命啊！你呢啲叫做知足知手，有埋你烦啊！